Hello viewers, myself Dr. Santosh Kumar, Consultant Maxillofacial Surgeon and Implantologist at Eledent Hospitals, Kondapur and Kukatpally. Today we will discuss the topic reasons for dental implant failure. That is, implant fail out aniki mm reasons untadi from patient side and from doctor sides. So dani gurinchi manam ee roju discuss cheyipothunnamu. So already manam previous topics cheppinattu dental implants gurinchi manam already discuss chesnam. So missing teeth unna place lo dental implant anadi em ante oka titanium screw untadi. So manaki teeth pallu ekkada ledo akkada titanium screw anadi bone lopala drill chesi pedtam. Dan paina manaki abutment ani vastadi. Dan paina manam teeth anadi pedtam. So missing teeth ni replace cheyadaniki manam dental implant anna mana use chestamu. So generally dental implants manaki 95 to 96% meeku success rate untadandi. So only oka 2 to 3% te manaki failure rate anadi untadi. So ee dental implant enduku fail avutadante okati patient side nunchi em em problems untadi, then manam dentist side ante doctor side nunchi clinical side nunchi em em problems untadani nenu ee roju cheppabothunnanu. So first patient side nunchi teeskunte improper oralization ante manam implant pettin tarvata so patient kondamandi proper ga oralization ante brush cheskodam gaani proper ga oralization anedi maintain cheyaledu. So dan valla em avutadante so mellamellaga implant aa chiguruku madhyalo peri implantitis antamu ante implant and chiguruku madhyalo meeku infection anedi start ayi. So aa implant manam bone lopala pettinam kada, so aa bone anadi mellamellaga arigipoyi screw anedi loose avadaniki chances undi. So idu oka main reason andi mana implant fail avadaniki. Then habits ante oral habits. So oral habits ante smoking chesina valla lekapothe gutka chewing pawn chewing chesina valla em avutundante gum infection start ayi plus bone kuda further ga infection avadaniki chances undi. So gutka chewing smoking valla kuda meeku implant fail avadaniki chances undi. Then irregular checkup ante regular checkup ki raakunda undam ante every implants pettina kuda every 8 months once or 1 months meer proper ga dentist daggara vachi checkup cheyinchukoni akkada emona problems unti danni clear చేసుకుంటే మీకు ఇంప్లాంట్ ఫెయిల్ అనేది మనం మేనేజ్ చేయగలుగుతాము. దెన్ సిస్టమిక్ డిసీజ్ అండి, సిస్టమిక్ అంటే మన బాడీలో వేరే ఏమైనా డిసీజ్ మెయిన్లీ డయాబెటీస్ వల్ల అన్కంట్రోల్డ్ డయాబెటీస్. సో అన్కంట్రోల్డ్ డయాబెటీస్ ఉన్నప్పుడు ఏమవుతుందంటే సో మన బాడీలో హీలింగ్ అనేది ప్రాపర్గా జరగదు ప్లస్ ఓరల్ ఇన్ఫెక్షన్ అనేది ఇన్ఫెక్షన్ అనేది చాలా అగ్రెసివ్గా ఉంటుంది అనమాట. సో అట్లా అన్కంట్రోల్డ్ డయాబెటీస్ ఉన్నప్పుడు కూడా మీకు డెంటల్ ఇంప్లాంట్ అనేది ఫెయిల్ అవడానికి ఛాన్సెస్ ఉంది. అండ్ ఆటో ఇమ్యూన్ డిసీజెస్ వల్ల కూడా మీకు ఫెయిల్ అవడానికి ఛాన్సెస్ ఉంది. అండ్ ఇర్రెగ్యులర్ చీవింగ్ అంటే ఇర్రెగ్యులర్ డైటరీ హ్యాబిట్స్ అండ్ ఇర్రెగ్యులర్ చీవింగ్ వల్ల కూడా మీకు ఫెయిల్ అవడానికి ఛాన్సెస్ ఉంది. సో మెయిన్ రీజన్ అని చూసుకుంటే మనం ఇంప్రాపర్ ఓరలైజింగ్ ఓరల్ హ్యాబిట్స్ అంటే స్మోకింగ్ ఆర్ గుట్కా చీవింగ్ పాన్ చీవింగ్ వల్ల ప్లస్ డయాబెటీస్ వల్ల ఇది మెయిన్ రీజన్ from the patient side అండి. సో వెన్ వెన్ ఇప్పుడు డాక్టర్స్ ఆ క్లినికల్ సైడ్ వచ్చినప్పుడు ఇంప్రాపర్ సర్జికల్ ప్రోటోకాల్ అంటే స్టెరిలైజేషన్ ప్రాపర్గా ఫాలో అవ్వకుండా సో సర్జికల్ ప్రోటోకాల్ని ప్రాపర్గా ఫాలో అవ్వకుండా ఉంటే కూడా ఫర్దర్గా ఇంప్లాంట్ ఫెయిల్ అవడానికి ఛాన్సెస్ ఉంది. దెన్ మెయిన్ ప్లానింగ్ అనేది సరిగా చేయకుండా అంటే జనరల్గా ఒక ఇంప్లాంట్కి వెళ్తున్న పేషెంట్స్కి ప్రాపర్గా 3D స్కానింగ్ చేసి అంటే 3D CBCD అంటాము సో స్కానింగ్ చేసి బోన్ లెంత్ ఎంత ఉంది బోన్ మంచుకుందా అంటే బోన్ చాలా స్ట్రాంగ్ ఉందా లేదా అవన్నీ చూసి దాని తర్వాత ప్లానింగ్ చేయించుకొని దాని తర్వాత ఇంప్లాంట్ పెట్టించుకుంటే ఫెయిల్ అవ్వకుండా ఉంటుంది. నెక్స్ట్ రీజన్ ప్రాస్థెటిక్ పార్ట్ అండి. అంటే ప్రాస్థెటిక్ అంటే మనం పళ్ళు పెట్టినప్పుడు వాళ్ళు అంటే మనం ఎట్లాంటి అబట్మెంట్స్ పెడుతున్నాము మల్టీ యూనిట్ అబట్మెంట్ పెడుతున్నాము లేకపోతే స్ట్రేట్ అబట్మెంట్ పెడుతున్నాము మనం పెట్టే క్యాప్ కరెక్ట్గా పెడుతున్నామా అది ఫోర్సెస్ కరెక్ట్గా యాక్ట్ అవుతుందా లేకపోతే కొంచెం ఎత్తుగా ఉందా లేకపోతే ఓన్లీ ఆ ఇంప్లాంట్ ఉన్న టీత్ పైన ఫోర్సెస్ అనేది ఎక్కువ పడే వల్ల కూడా ఇంప్రాపర్ ఫోర్సెస్ అంటే ఇంప్రాపర్గా మనం క్రౌన్ పెట్టకుండా ఒక టీత్ మాత్రమే ఎక్కువ ఫోర్సెస్ ఇంప్లాంట్ పెట్టిన టీత్ మాత్రమే ఎక్కువ ఫోర్సెస్ వల్ల కూడా మీకు ఇంప్లాంట్ ఫెయిల్ అవడం అనేది జరుగుతుంది. ప్లస్ లోడింగ్ అంటే లోడింగ్ అంటే ఇప్పుడు మనం ఇంప్లాంట్ పెట్టిన తర్వాత మనం ఒక 2 to 2.5 to 3.5 months మనం వెయిట్ చేసి దాని తర్వాతే మనం పైన క్యాప్ అనేది మనం పెడతామండి. సో ఈ 2.5 months to 3.5 months మనం వెయిట్ చేయకుండా ఓన్లీ 1 month లేకపోతే ఒక 15 డేస్లోనో లేకపోతే ఒక 40-45 డేస్లోనో మనం క్యాప్ అనేది పెట్టడం జరిగితే సో దానివల్ల ఏమవుతుందంటే ఇంప్లాంట్ చుట్టూ న్యూ ఎందుకంటే ఇప్పుడు ఇంప్లాంట్ పెట్టిన తర్వాత బోన్ కొత్తగా బోన్ ఫామ్ అవ్వాలండి. సో ఆ బోన్ ఫామ్ అవ్వకముందే ఆ హీలింగ్ అవ్వకముందే మనం క్యాప్ అనేది పెట్టడం వల్ల మీకు ఫోర్సెస్ యాక్ట్ అయ్యి సో దానివల్ల ఇంప్లాంట్ ఫెయిల్ అవడానికి కూడా ఛాన్సెస్ ఉంది. కొన్నిసార్లు ఏం చేస్తారంటే ఒక్క ఇంప్లాంట్ పెట్టి చాలా టీత్ పెడతారు అంటే ఇప్పుడు సపోజ్ 2 ఇంప్లాంట్ పెట్టి ఒక 6 to 7 టీత్ ఇవ్వడము
లేకపోతే ఒక 3 ఇంప్లాంట్స్ పెట్టి ఒక 10 to 12 టీత్ అన్నమాట. అట్లా ఉన్నప్పుడు ఏమవుతుంది, ఓన్లీ ఒక 10 to 12 టీత్ తీసుకున్న ఫోర్సెస్ ఒక 2 to 3 ఇంప్లాంట్స్ పైన పెడతారు. సో అట్లా ఇర్రెగ్యులర్ ఫోర్సెస్ అంటే ఎక్కువ ఫోర్సెస్ యాక్ట్ అయినప్పుడు కూడా ఇంప్లాంట్ ఫెయిల్ అవడానికి ఛాన్సెస్ ఉందండి. సో ఇది మెయిన్ రీజన్స్ అంటే ఫ్రమ్ డాక్టర్ సైడ్ అండ్ ఫ్రమ్ పేషెంట్ సైడ్స్ ఇది మెయిన్ రీజన్ అండి ఇంప్లాంట్ ఫెయిల్ అవడానికి. సో ఈ వీడియో మాత్రం నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ఖచ్చితంగా మా ఛానల్కి సబ్స్క్రైబ్ చేయండి. ఏమైనా డౌట్స్ ఉంటే కింద కమెంట్ సెక్షన్లో కమెంట్ చేయండి. థ్యాంక్ యూ.